މިހާ ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުގެ ބަޖެޓުގަ ހިމެނިގެން ފެށިފަ މިވަނީ އަޅުގަނޑު ހިތުން ހަމައެކަނި މިދިޔަ އަހަރު ތެރެއިން ފެށިގެން. އެހެންކަމުން މިހާ ހަލުވި ސްޕީޑެއްގަ ރާއްޖޭގެ ތަރައްގީގެ މަސައްކަތްތައް މިހާ ރަނގަޅަށް ކުރިއަށްދާތަން ބައެއް ފަރާތްތަކަށް ފެނި އެކަންތައް ގަބޫލު ނުކުރެވޭތީ ކަންނޭނގެ އަޅުގަނޑު ހިތުން ރާއްޖެ ހަލަބޮލި ކުރުމަށްޓަކާ، ރާއްޖޭގެ މާހައުލު ތަޣައްޔަރު ކުރުމަށްޓަކާ ބަޔަކު މީހުން ގައުމާމެދު އެއްވެސް ވިސްނުމެއް ނެތި، ގައުމުގެ ކަންތައްތައް ހަލަބޮލި ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެބަ ފެނޭ ރާއްޖެ ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ ކަންތައްތައް.